三對精講的老翁某，有三个精講的老查某，寒天欲出門，一个割籃仔欲去挽物仔，一个扛推仔欲去挽櫻桃，第三个上精講，攑溪線仔欲紮日。毋過𪜶三个行了傷遠閣傷緊，煞攏擋無路。一个精講的雄雄喊，永遠驚會拄著熊，驚會共吞落腹。一个嘛喊猶有我，一个嘛喊猶有我，三个攏喊，焦是按怎好？扛推仔的講有啊有啊，咱去爬樹仔，爬去去樹頂，熊就揣無啊。毋過𪜶四箍輾轉攏看無樹仔，三人愈想愈青驚，毋敢踮塗跤。自按呢，𪜶就爬推仔，去去推仔頂，也坐佇遐底機，阮會落落，阮會落落。無張持，雄雄一陣風，透加透加，人佮推仔做一个吹落海。三个老查某推仔船做船，不時海湧線，可憐這三箍壓甲澹糊糊。𪜶揢籃仔來較水，𪜶舉溪線做船帆。海海浪流連，𪜶欲去佗位？你毋知，我毋知，著愛問天公。有三个精講的老查埔，熱天賴賴趖，一个歹長銃，疊一个無銃子，一个舉蝸粒粉仔，閣擲蝸力去帽仔佇頭頂。第三个上精講，驚熱著，穿一絲壓絲肚大衣，衫仔幾長長到跤目。𪜶趖啊趖，趖啊趖，落尾看著一隻大甲驚死人、雨冰拄條例的大海翁，也歹長銃的舉銃就欲彈，舉蝸粒棍仔的，共蝸力去帽仔擲懸懸，穿壓絲肚大衣的若笑若喊，我欲覕佇我的大衣呢。哎呀！𪜶的聲共海翁驚著，啪！大旗尾溜咻一个，三个精講的雨傘佮四界杯，這聲摔落來，恐驚阮四个啊！佳在這時陣，三个老查某現身來解救，歹長銃的鑽入去籃仔底，舉蝸力棍仔的爬去去推仔頂，穿壓絲肚大衣的笑笑講：舉你的溪線啊，舉我的頭殼頂。四海飄浪煞，落暢來轉厝。三對精講的老翁某做伙過日子，一對老翁某爬去樓頂，閣落去樓跤。查埔的穿壓絲肚大衣，查某的舉溪線仔，透氣透氣，某佇喊，通予我喘氣。窗仔門關起來，翁嘛喊，會予我寒死。閣一對老翁某，割籃仔佮舉長銃，欲去掠蜘蛛，一隻閣一隻，敲壁角，踢閣撬。遮有一隻，我共彈落來，翁佇喊，某嘛飢，籃仔底滿滿，蜘蛛絲好通車膨西。第三對老翁某上前講，𪜶講，咱來做鎖鋯事走江湖。你某講，定著扮做熊。爬去去推仔頂，我來舉蝸力棍仔共你拍，按呢你才會變把戲。毋過，翁共蝸力棍仔抾去，踮佇推仔頂，幾落工無欲落來。𪜶某無伊法，孤不將共推仔佮人做一个扛去街市，逐家攏咧講，遐有鎖鋯事小來去看熊喔。也穿壓絲肚大衣的寒甲定定去，𪜶某干焦佇咧下風佮鼠床叫。歹長銃的無細膩，予一隻老蜘蛛咬一个，倒佇阿婆的籃仔內，蜘蛛絲拄好甜甜甜。